미국 미시건주의 한 남성이 아침에 생전 처음 보는 광경에 충격을 받았는데요. 자동차 후드 안에 있는 비밀 창고 하나를 발견했기 때문입니다. 지난 5월 11일 캘럼 워시는 스테이크 레스토랑에서 일을 끝내고 운전해 가던 도중 자동차 에어컨에서 이상한 소리가 새어나온다는 사실을 알아차렸습니다. 그가 자동차 후드를 열고 솔방울을 발견했을 때 그가 얼마나 화들짝 놀랐을지요. 하나도 아닌 둘도 아닌 50파운드, 약 27kg을 발견한 겁니다. 이 얍삽한 다람쥐가 엔진을 창고로 쓴 게 틀림없어 보이는데요. 두 사람이 45분 동안 채워서야 솔방울들을 싹 비워낼 수 있었는데요. 엔진열을 받아 커져 있었습니다. 워시는 심지어 다람쥐를 없애버리고 싶다고도 전했습니다. 이러한 일이 그에게만 일어난 것은 아니었는데요. 다람쥐들을 비롯한 여러 동물들이 사람들의 자동차에다 이러한 일을 저질러 놓았다고 합니다. 어떤 사람은 엔진 뚜껑 속이 도토리로 넘쳐났다고 하는데요. 정말 저 사진 보고 있자니 콧구멍에서 도토리가 쏟아져 나올 것 같은 기분이에요.